Hey, hi bro, what's up? I want to learning classes in English 30 days. Where is that school? Do you know? Hey, okay, mate. You don't know? You don't know Telugu also. No, actually something is there. I'm not paying any room rent. So that's why the owners are getting room rent. Yeah, so that's why I'm in outside. So this is our office. Just follow that. Sit. Please sit. Please sit. Don't. Huh? Oh no. This is for the not No. Not at all. No one will not tell anything. Okay. No problem. We are going to start English. So this is left tape. This is my personal left tape. Not left tape. This is left tape. Means laptop. Okay. Laptop. You know computer? Yes. Computer. You know computer? Yes. Computer. Computer. Yeah, that's computer only. This computer left tape. Okay. I am starting learning. And what is your name? అసలు ఈ కంప్యూటర్ ఏంది అసలు నీ ఇంగ్లీష్ భాష ఏంది జరా తెలుగు మాట్లాడి చావరా అదే మెరకాయ తలలో మన పేర్లు తిరిగినట్టయితే మెరకాయ తలలో మన పేర్లు తిరిగినట్టయితే I will Google it. I will Google it. Wait. Google it. Don't. Okay. Google me. No problem. Okay, wait. Yeah. So Google telling was you have to use 6 amp. Okay. Okay. Again, I will Google it. Mark tina mark ani bhai adi Google. Oh, English is not eating food. English just wait. Yeah, you have solution. That is what means. So you have to use 6 amp. Yeah, because he having problem. That's fenlu. Talala fenlu. When you are using 6 amp, the toma, domal, and eagle and seamal, everything will gone. Okay. Domal, seamal, lodi ani elpen wat zaruk no unke. Okay, no problem. Everything will gone. Okay. Domal, seamal, lodi ani elpen wat zaruk no unke. Okay, no. Yeah, you have this solution. Okay, use this solution. హైదరాబాద్ ఓన్లీ అసలు హైదరాబాద్ ఏం జరుగుతుంది ఓకే ఐ విల్ టెల్ యూ నో ప్రాబ్లమ్ ఐ విల్ గూగుల్ ఇట్ సో దట్ ఈస్ ద ప్రాబ్లమ్ దట్స్ వై ఐఎమ్ లెర్నింగ్ హీ డజంట్ హ్యావింగ్ ఎనీ మైండ్ I am telling just listening you, okay? I am learning English, okay? No, yes. You must tell yes, okay? Yes, that's sir. Not no. Okay. I am learning English because in Hyderabad, some of the companies are asking only talking English, they will giving job. That's why I am learning English. Tondaraga kulubu kattale. Aapko samajh gaya? Pura. मैं क्या बोल रहा हूँ आप हम वो इंग्लिश सीखते ना ये सीखने बाद हमको पूरा नहीं जानते काका सो वी हैव टू लर्न ऑल दोस इन इंग्लिश सो देन ओनली द हैदराबाद कंपनी विल गिव जॉब आपको समझ गया कुछ हाय हाय क्या आया है पूरा आया ठीक है लेकिन सब सीखना पड़ता हम हिंदी इंग्लिश तेलुगु अब पूरा जरूर पढ़ना पड़ता सब कुछ ठीक है हम जॉब को अप्लाई कर रहे हैं ना इसलिए पूरा पढ़ना पड़ता ना ना ఏంది నీ భాష ఏంది నీ ఇంగ్లీష్ భాష ఇవ్వరు నాకు ఇంగ్లీష్ మాట్లాడినావు ఇప్పుడు హిందీ మాట్లాడతాను అసలు ఏంటి చెప్పే నాకు జరా నాకు కూడా నేర్పిస్తా ఇప్పుడు నీకోసం తెలుగు లేఫ్ట్ ఓకేనా ఇప్పుడు మన హైదరాబాద్ లో జాబులు రావాలంటే తెలుగులా ఇంగ్లీష్ లా హిందీలా మూడిట్లలో మాట్లాడాలి అందుకనే నేను ఇంగ్లీష్ కోచింగ్ తీసుకుంటున్నా లాప్టాప్ లా నాకు తెలుగు ఒకటే వచ్చు అర్థమవుతుంది నీ ముఖం చూస్తుంటే లాప్టాప్ లా
నాకు తెలుగు ఒక్కటే వచ్చున్నామమ్మా. అర్థమవుతుంది నీ ముఖం చూస్తుంటే. ఇంగ్లీష్ కాదు మాకు ఇప్పుడు ఇంగ్లీష్ నేర్పియాలి. ఓకే, మాకు రావాలి. ఓకే, నీలెక్క నీ మాట్లాడాలి. ఓకే, యూ వాంట్ ఆల్సో జాబ్. జాబ్ యూ వాంట్ కొలు, యూ వాంట్ ఆల్సో కొలు. సో వీ బోత్ వీ త్రీ మెంబర్స్ వీ హ్యావ్ టు టుగెదర్ అండ్ వీ హ్యావ్ టు లెర్న్ ఎవ్రీథింగ్. ఓకే, నో ప్రాబ్లమ్ అండ్ నో నీడ్ టు వరీ, ఐ విల్ లెర్న్ ఆల్ దోస్ థింగ్స్. ఓకే, విల్ మూవ్. మా దోస్త్ ఇడే అన్నా దోస్త్ అన్నావు కదా, మీడే ఒక్కడే మా దోస్త్. మంచిగా ఇంగ్లీష్ మాట్లాడతానవే. ఓకే, మేము అట్లా రోడ్ల పొంటి తిరుగుతాం రోజు, రోడ్ల పొంటి తిరుగుతాం రోజు. ఓకే, తినలేదు ఏం లేదు చదువులేదు. ఓకే, అయితే ఇంక నువ్వు మంచిగా ఇంగ్లీష్ మాట్లాడతావు అన్న. యా యా ఐ నో. అయితే ఏం చేస్తామంటే ఇంక మేము కూడా నేర్చుకుంటాం. యూ హ్యావ్ టు లెర్న్. ఓకే, ఐ విల్ టీచ్ యూ, నో ప్రాబ్లమ్, డోంట్ వరీ. సరే నారా, నేర్చుకుందాం. ఓకే, లోప్ ట్యాప్లు కొనుక్కొని తెచ్చుకుందాం. దట్ ఈస్ నాట్ లోప్ ట్యాప్, దట్ ఈస్ ల్యాప్ ట్యాప్. వీ హ్యావ్ టు ఆస్క్ ఫర్ షాప్ ల్యాప్ ట్యాప్. ఏ షాప్ అన్న? వీ వాంట్ దట్స్ ఎలక్ట్రానిక్స్ ఫర్ ఎలక్ట్రీషియన్. యా ఓకే, రైట్. యా విల్ మీట్ ఆఫ్టర్ ట్విట్టర్ నాకు తెలియదు, నాకు నెంబర్ నెంబర్ చెప్పరు, అదే ఫోన్ చేస్తా. జస్ట్ నో డౌన్, ఐ హావ్ ఇన్ వర్క్. జస్ట్ జస్ట్ లాస్ట్ క్వశ్చన్. మర్చిపోయిండు, డోంట్ ఫర్గెట్, దట్స్ ఫ్యాన్స్ కాల్ నెంబర్. ఓ సిట్, ఓ ల్యాప్టాప్ టోటల్ హీటింగ్ అండ్ టోటల్ లర్నింగ్. జల్దీ కొలువు కొట్టింగ్స్. ఐ వాంట్ టు లెర్న్ ల్యాప్టాప్ ఇన్ ఇంగ్లీష్. బహుత్ బరియా హే మేరకు సబ్ బాతా హే. ఏ హాయ్, హలో ఫ్రెండ్స్. సో నేను మీ అఖిల్ని, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఏఆర్ టాలెంట్ టీవీ. సో ఫ్రెండ్స్, నేను ఇంగ్లీష్ వీడియో, ఐ మీన్ ఇంగ్లీష్ పైన ఎందుకు ఫోకస్ చేసి ఇలా తీయడానికి గల కారణం ఏంటంటే, సో చాలామందికి హైదరాబాద్లో మీకు తెలిసిన విషయమే, మ్యాక్సిమం ఏ కంపెనీలో ఇంగ్లీష్ అయినా మేం, ఐ మీన్ వీ నో, వీ వాంట్ టు నో వెరీ వెల్ అబౌట్ దిస్ ఆల్ దోస్ కమ్యూనికేషన్ స్కిల్స్. హిందీ ఇంగ్లీష్ తెలిస్తేనే హైదరాబాద్లో జాబ్స్ వస్తాయి. సో ఈ జాబ్స్ కోసం అని చెప్పేసి జస్ట్ మేము ఒక ఫన్నీగా తీసాం, అంతా మించి ఏం లేదు. సో ప్లీజ్ మా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సో ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఏఆర్ టాలెంట్ టీవీ ఛానల్ అండ్ వెయిట్ ఫర్ మోర్ అప్డేట్. Thank you so much. Thank you.